అందరూ ఎలా ఉన్నారు? నేనైతే అస్సలు బాగాలేదు, చాలా ఎమోషనల్గా ఉన్నాను. ఐఎమ్ స్టార్టింగ్ నౌ టు హైదరాబాద్. It's 9:30 and it's like a permanent goodbye because I don't think so I can travel back to Vizag ever. I'm born and brought up here, and it is very, very, very difficult to leave the city, leave my home. When I got married, I was very happy, to be very honest, because I knew though I'm married, I'm going to be here for a while. Now that it is the time to go, I'm very emotional and I'm getting this anxiety or panic attack. I'm not sure. I'm feeling so restless. I couldn't tell in front of my parents. I came off to this room and I'm recording this video. I'm thinking of those women who get married, leave their families and go away. Now I understand the pain. I worked in Bangalore, Hyderabad, because I know my parents are here, I can come anytime. But why, once a woman is married, her family becomes someone else's family, becomes her family. I mean, my husband is very good person, my in-laws are very good, I know I'll be happy there. But this is my room. This is my room. This is not going to be my room anymore. Very painful. I don't think so a man goes through this pain ever, because he has that privilege to stay with his family forever. But for a woman, once she's married, she cannot. At least in Indian society, if even she wants to be in that house, parents will be upset, or parents will be worried what the society will be thinking. It's almost a year I've been staying here, but it's time for me to go to my new home. Yeah. Anyways, I'll see you guys in the railway station. Okay. Pada precious. Come, let's go. Da precious. అతనుంటే ఏమొస్తుంది, రాదు. నేను తీసుకొస్తాలే. ఆఫీస్లో ఉన్నాము, జ్ఞానాపురం. సో ఫస్ట్ లెర్నింగ్ ఏంటంటే, ఎవరైతే మీ డాగ్స్ మీతో పాటు తీసుకెళ్ళాలని అనుకుంటారో, బెస్ట్ థింగ్ బుక్ కేబిన్ ఆర్ కూపే, ఫస్ట్ ఏసీ, సో దట్ యూ కెన్ క్యారీ యువర్ ఓన్ డాగ్స్. బట్ ఎంటైర్ క్యాబిన్ లేదా కూపే బుక్ చేసుకోవాలి. కానీ అక్కడితో అయిపోదు. మీరు ఫస్ట్ రావాల్సింది పార్సల్ ఆఫీస్కి విత్ వ్యాక్సినేషన్స్, యువర్ ఆధార్ కార్డ్ అండ్ టికెట్ జెరాక్స్. అని జెరాక్స్ ఉండాలి, వితౌట్ జెరాక్స్ అవ్వదు. జెరాక్స్ తీసుకొని సబ్మిట్ చేసిన తర్వాత 2 డాగ్స్కి వాళ్ళు టికెట్స్ ఇస్తారనమాట. ఆ టికెట్స్తో మీరు ఫస్ట్ ఏసీలోకి వెళ్ళిపోవచ్చు. మళ్ళీ మీరు కూపే బుక్ చేసుకుంటే మాత్రం 2 బర్త్సే ఉంటాయి కదా, ఇఫ్ దాట్ కమ్స్ విత్ షేరింగ్ వచ్చింది అనుకోండి కేబిన్ వాళ్ళతో 2 బర్త్స్, అది మళ్ళీ మీకు ప్రాబ్లం అయిపోద్ది. ఎప్పుడు కూడా క్యాబిన్ బుక్ చేసుకోండి. 4 మీరు బుక్ చేసేసుకుంటే కొంచెం ఎక్స్పెన్సివ్, సిటీ టు సిటీ డిఫర్ అవుతుంది. మేము హైదరాబాద్ వెళ్తున్నాం కాబట్టి 10,000 అవుతుంది 4 టికెట్లు. సో మేము పార్సల్ ఆఫీస్కి వచ్చాము. డాడీ టికెట్స్ తీసుకుంటున్నారు, అదొకటి డాడీ టికెట్స్ తీసుకుంటున్నారు. టికెట్స్ తీసుకున్నాక వెళ్ళిపోవడమే. ఇట్ ఈస్ వెరీ ఈజీ ప్రొసీజర్, కానీ డాక్యుమెంట్స్ మాత్రం మస్ట్ అండ్ షుడ్. మీ డాక్యుమెంట్స్ తీసుకోవాలి, కంపల్సరీ క్యాబిన్ బుక్ చేసుకోవాలి. కూపే బుక్ చేసుకొని మీకు కూపే వచ్చేసింది అనుకోండి, బెస్ట్, మళ్ళీ 5,000 అయిపోతుంది. సో దట్ ఈస్ ద ప్రొసీజర్. లాట్ ఆఫ్ పీపుల్ కీప్ ఆస్కింగ్ మీ హౌ డూ యూ టేక్ యువర్ డాగ్స్ అని. దిస్ ఈస్ ద వే అన్నమాట. దట్స్ మై డాడ్ ఈస్ టేకింగ్. సో నాకు డాగ్స్ని ఫస్ట్ ఏసీలో తీసుకెళ్ళినప్పుడు డాక్యుమెంట్స్ తెలియక నేనేమీ తీసుకొని రాలేదన్నమాట, లైక్ వ్యాక్సినేషన్స్ ఇవి అవి. యునో ఇద్దరికి కలిపి నన్ను టీసీ హ్యాస్ చార్జ్ మీ 3,000 రూపీస్. చూడండి, ఇప్పుడు మాకు 2 డాగ్స్కి కలిపి 900 రూపీస్లో అయిపోయింది. సో దిస్ ఈజ్ అ బిగ్ లెర్నింగ్.
గుర్తుపెట్టుకోండి. ఆల్వేస్ క్యారీ వాట్? వ్యాక్సినేషన్ కార్డ్స్, యోర్ ఆధార్ కార్డ్ అండ్ టికెట్ జెరాక్స్. ఆల్ దీస్ 3 you need xerox copies. That's all, and you can travel peacefully, but make sure you book first AC cabin rather coupe, because coupe chances ఉంటాయి వేరే ఒకరితో క్యాబిన్ వచ్చేసింది అనుకోండి మళ్ళీ, అండ్ దోస్ పీపుల్ డోంట్ లైక్ డాగ్స్ అనుకోండి, ప్రాబ్లం అయిపోద్ది. సో క్యాబిన్ బుక్ చేసుకుంటే ఒక 10,000 లేదా సిటీ బట్టి 11,000-12,000 అవ్వచ్చు మ్యాక్స్, 50 మ్యాక్స్. బట్ యూల్ హ్యావ్ దట్ పీస్ఫుల్ జర్నీ విత్ యువర్ పెట్స్ అనమాట. సో నేను డాడీ పార్సల్ ఆఫీస్ దగ్గర దిగాము. తేజాను మమ్మీ ఏమో ఆటోలోని అక్కడికి వెళ్ళిపోయారు. మెయిన్ స్టేషన్ ఉంటుంది కదా అక్కడికి, జ్ఞానాపురం యాక్చువల్లీ వచ్చింది. ఇదొకటి పార్సల్ ఆఫీసు. ఇది ఎవరైనా ఏ స్టేషన్ అయినా పార్సల్ ఆఫీస్కి వస్తేనే మీరు డాగ్స్ని తీసుకొని వెళ్ళగలుగుతారు. చెప్పిన డాక్యుమెంట్స్ గుర్తున్నాయి కదా, అవి తీసుకుంటే చాలు. పదండి. మనకి వైజాగ్లో ఇంకా పార్సల్ ఆఫీస్ దగ్గర, కానీ బెంగళూరు, హైదరాబాద్ అయితే చాలా దూరం. అండ్ ఎప్పుడు మేక్ ష్యూర్ మీ ట్రైన్ అంటే మాది 11:20కి ట్రైన్, సో మేము 9:30కి వచ్చేసాము. ఒక్కొక్కసారి ఇష్యూస్ ఉంటాయి కాబట్టి 2 hours ముందు వచ్చేయడం బెస్ట్. అదర్వైజ్ మీ దగ్గర అన్ని డాక్యుమెంట్స్ పీస్ఫుల్గా మీకు క్యాబిన్ వచ్చేస్తే మీరు 1 hour ముందు వచ్చి మీ ప్రొసీజర్ అంతా ఫాలో అయిపోయి వెళ్ళిపోవచ్చు యాక్చువల్లీ. సో యా, లెట్స్ గో టు ద స్టేషన్. 11:20కి ట్రైన్ కాబట్టి కొంచెం అలాగా బయటే ఉన్నాం, గాలి వస్తుందని. చూడండి, జ్ఞానాపురం స్టేషన్ చాలా బాగుంటుంది యాక్చువల్లీ. మా వైజాగే ఫుల్ గ్రీనరీ. సీట్ నెంబరా B4567 B5678 ఏదో ఉంది. మా మమ్మీ టైర్డ్ అయిపోయింది ఆల్రెడీ. రీవా, దీనికి ఎంత నీళ్ళు పట్టానో చూడండి. కాలర్స్ తీస్తాం, ఐ మీన్ బెల్ట్లు తీస్తాం, చక్కగా ఉన్నాయి పారిపోకుండా. కూర్చో అమ్మ రీవా, కూర్చో. సో ట్రైన్ పర్లేదు, నాకు ఎక్కువ లగేజ్ అన్నది. సో పర్లేదు డాడీ, హెవీగా నాకు హెవీగా లేదు, అస్సలు లేదు నేను. సో మాది ప్లాట్ఫామ్ నెంబర్ 8లో పెట్టారనమాట. ఆల్రెడీ ట్రైన్ వచ్చింది, 1 hour ఉంది, ఆయన ముందుగానే పెట్టేశాడు. 11:20కి ట్రైన్, కానీ ఆల్మోస్ట్ ఇంకా 50 minutes ఉన్నట్టుంది. సో ఎందుకు ఇంకా బయట కూర్చోవడం, వెళ్ళిపోదామని. ఇక్కడ ఒక డాగ్ పడుకుంది. అమ్మో, చాలా డాగ్స్ ఉన్నాయి, కేర్ఫుల్ ఉండాలి ఎందుకంటే అవి అటాక్ చేస్తాయి. తీస్తాం ఇట్లా, ఎందుకంటే ఎంత వేడిగా ఉందంటే మేమే ఉండలేకపోతున్నాము. అంటే ట్రైన్లో ఏసీ ఉంటుంది కదా అని వేసాము, చూద్దాం బాగా చల్లగా ఉంటే మళ్ళీ వేస్తాను. ఇదిగో ఇది LTT, బాగుంటుంది యాక్చువల్లీ. లోపలికి వెళ్ళినాక మీకు చూపిస్తాను, ఎందుకంటే వీటితో నడుస్తుంటే డాగ్స్ అరిచేస్తున్నాయి, మీదకి వస్తున్నాయి. మాది లగేజ్ చూడండి ఎలా వదిలేసాము. మా మమ్మీ ఇక్కడ అలిసిపోయి కూర్చుంది. డాడీ వచ్చారు. ఫస్ట్ డాడీ తేజ సామాన్లు పెట్టేస్తే అప్పుడు రీవా ప్రెషియస్ని ఎత్తుకొని తీసుకెళ్తా. B5678 2020 డిసెంబర్లో బెంగళూరు టు వైజాగ్ వచ్చాము డాగ్స్ని తీసుకొని. మళ్ళీ ఇప్పుడు హైదరాబాద్ వెళ్తున్నాం. మోస్ట్ ప్రాబ్లీ ఇదే ఇంకా లాస్ట్ జర్నీ అవ్వచ్చు డాగ్స్తో. ఒకసారి బయటికి వెళ్ళి నేను చూపిస్తా, ఆగంట. సో ఇదనమాట మాకు 4 berths. ప్రెషర్స్ ఉండమ్మా, లోపటే ఉండు. ఇట్లకి ఇంకా బెడ్డే లేదు, వేస్తాం. యాక్చువల్లీ బెడ్ కాదు, మాతోనే పైన పడుకుంటే, తీసేస్తే పెద్దగా వస్తుంది అనమాట. మేము బయటికి వెళ్ళి ఇడ్లీ అది ఏమైనా దొరుకుతుందేమో చూసి వస్తాం. ఓకే ఫైన్, స్టే బ్యాక్. ఇలా ఉంటుందన్నమాట. వెరీ తేజ. వెరీ తేజ. ప్లాట్ఫామ్ నెంబర్ 20 minutes వెళ్ళి వచ్చేస్తామా? వద్దు, నువ్వు మిస్ అయిపోతా. ఇద్దరం మిస్ అయిపోతే పర్లేదు, వేరే ఏదో పట్టుకోవచ్చు. వద్దు, నేను వస్తాను నీతో పాటు. క్రాంతి, నువ్వు వెళ్ళి అక్కడ ఉండు, వాటర్ బాటిల్ తీసుకెళ్ళు. ఓవర్ యాక్టింగ్ ఉంటుంది. చాలా దూరమా? లేదు కదా ఇక్కడ.
ఇంకా రీవా ఎక్కలేదు, దాని కింద కాలనే పెట్టాం, చల్లగా ఉంది కదా, దాని కింద నుంచి వాటర్ కోసం చాలా ఇదైపోతుంది. తేజ ఏమో టిఫిన్ తేయడానికి వెళ్ళారు, చూడాలి. సో ఏంటి చెప్పు, ట్రావెల్ చేసినప్పుడు ఏం చేయాలి? ఫుడ్ పట్టుకోవాలి. నేను పట్టుకోలేదు. వైజాగ్ స్టేషన్లో ఏమీ దొరకలేదు. మా హస్బెండ్ ఏమో ఎక్కడికి వెళ్ళారు? ప్లాట్ఫామ్ నెంబర్ 1కి. ఇంకా రాలే, 9 minutes ఉంది. రాకపోతే బాయ్ చెప్పేసి హైదరాబాద్ వైజాగ్లో వదిలేసి 6:45కి విజయవాడ వెళ్తుంది. 6:45కి మా పిన్ని వాళ్ళు టిఫిన్ తెస్తారు. వచ్చేసాడు మా ఆయన. రాడేమో, వదిలేసి వెళ్ళిపోదాం అనుకున్నా. ఓ క్రాబ్, నేను ఇప్పుడే చెప్తున్నాను రావు, అమ్మయ్య మేము వెళ్ళిపోతాం, తను వదిలేసాను. వచ్చేసాడు. మా ఆయన ఈ మ్యాన్ అక్కడ బ్రిడ్జ్ ఎక్కాడు, ఇక్కడ దూకాడు. అస్సలు పొగడుతుంది నష్టం. ఎంత క్యూట్ ఉందో చూడండి, కానీ అలుగుతుంది. ఇలా వీడియో తీస్తే ఇలా తిప్పగానే చేసి ఇలా పెట్టింది చూడు. తాగుతారు, చూస్తాం, మళ్ళీ పరిగెడతాం, మళ్ళీ వెళ్తాం ప్లాట్ఫామ్ నెంబర్ 1కి. 8:30కి ఏబీపీ దేశం యూట్యూబ్ ఛానల్లో నా ఇంటర్వ్యూ మస్ట్ అండ్ చూడండి. నేను పోస్ట్ చేశాను ఇప్పుడే ఒక్కటి. అలానే నేను ఈ యూట్యూబ్ ఛానల్లో లింక్లో కూడా పెడతాను, డిస్క్రిప్షన్లో పెడతాను, లింక్ వాచ్ చేయండి సరేనా. ఇఫ్ పాసిబుల్ నా ఛానల్లో కూడా ఆ ఇంటర్వ్యూ నేను షేర్ చేసుకుంటాను. క్రెడిట్స్ వాళ్ళకి ఇచ్చేస్తాను, లేదంటే కాపీరైట్ ఇష్యూ వస్తుంది కదా. ఓకే, అందరం బజ్ ఉంటాం ఇప్పుడు. గుడ్ నైట్ టైం అయిపోయింది, గుడ్ నైట్ టైం. మేమేమో దుప్పట్లు తెచ్చుకోలేదు. ఎర్లియర్ ఫస్ట్ డేస్లో దుప్పట్లు ఇచ్చేవారు, బెడ్షీట్స్, పిల్లోస్ అండ్ ఫుడ్. మేము ఏమీ తెచ్చుకోలేదు. అండ్ ఈరోజు ఈ ఏసీలో ఎలా చల్లగాల్లో పడుకుంటామో తెలియదు. ఏపీ న్యూస్ ఇంటర్వ్యూ మమ్మీ చూస్తుంది పొద్దున్నే లేచి. చల్లగా ఉంది అక్కడంతా. ఫ్రెషెస్. తేజ దాన్ని ఎత్తుకొని కొంచెం చూపించు తేజ, ఒకసారి చూపించు పాపం, చూపించు ఒకసారి, చూపించు, అడుగుతుంది బుజ్జి తల్లి. చూడు, క్యూటీ క్యూటీ తేజ. ఓఫో, ఈ వీడియోలో నీ బైసెప్స్ ఏం కనిపిస్తున్నాయి తెలుసా తేజ? అంటే నేను పర్ఫెక్ట్ వర్కౌట్ చేస్తున్నాను అర్థం. ఆయన తెగ సిగ్గుపడిపోతాడు. 9 క్రాస్ అయింది టైము, అయినా చూడండి మంచిగా ఉంది వెదర్. Yeah, I will surely. I will look into that. Otherwise, everything good there. మార్నింగ్. ట్రైన్లో ఉన్న ఫీలింగ్ వచ్చింది. చాయ్ చాయ్. సో మా డాడీ తేజ బయటికి వెళ్ళారు కాఫీ లేదా టీ తేయడానికి మమ్మీకి. ఏదో మేము కూర్చున్నాము. ఫ్రెషెస్, రీవా, నేను, అటు మమ్మీ కూర్చుంది. సో మీరందరూ నా ఇంటర్వ్యూ చూసారా లేదా చూడండి ఏబీపీ న్యూస్ ఛానల్లోకి వెళ్ళి. అమ్మో ట్రైన్ కదులుతుంది, వీళ్ళు ఇంకా రాలేదు. మమ్మీ డాడీ పరిగెడుతున్నారు. మందే మమ్మీ తేజ షూరా పరిగెట్టు చూసాను తేజ. డాడీ
మమ్మీ ఒక్క నిమిషం. డాడీ మమ్మీ డాడీ ఏది మమ్మీ? అమ్మా గుండె అయిపోయినట్టు. ఏం డాడీ? బయటకు వెళ్ళి చూసారు. ఒక్క నిమిషం మళ్ళీ కలుస్తా. ఓకే, స్టేషన్ రీచ్ అయిపోతున్నాము. సామాన్లు తీసుకున్నాం. ఫుల్ లగేజ్ లగేజ్ లగేజ్. ప్రెషర్స్ లేనన్నా. పదండి పదండి, లెట్స్ మూవ్. పదండి. ఐ సీ యూ గైస్ సూన్. ఫుల్ ప్యాక్ చేసేసుకున్నాము. బ్యాగ్స్ అన్నీ బయట పెట్టేసాము. ఇవో ప్రెషర్స్, తేజ బయట డోర్ దగ్గర ఉన్నారు. ఇంకా దిగిపోయి అసలు ట్రైన్ జర్నీయే మీకు చూపించాను. అంటే మేము 11:30కి ట్రైన్ ఎక్కాము. 11:30 అంటే తెలిసిందే కదా, అసలు నైట్ ఏం కనిపించదు. ఇంకా పొద్దున్న లేచిన దగ్గర నుంచి చల్లగా ఉంది. ఏసీ విపరీతమైన చలి. అండ్ మేము దుప్పట్లు ఇస్తారు కదా అని తెచ్చుకోలేదు. ఫస్ట్ ఏసీలో ఎవరైనా ట్రావెల్ చేయాలనుకుంటే దుప్పట్లు ఫుడ్ తెచ్చుకోండి. ముందైతే దుప్పట్లు మీల్స్ అన్నీ ఇచ్చారు, బ్రేక్ఫాస్ట్ లంచ్. డ్యూ టు కోవిడ్ ఇప్పుడు ఇవ్వట్లేదంట. హైదరాబాద్ వచ్చేసింది. మమ్మీ వాళ్ళు ఫస్ట్ లగేజ్ దింపుతున్నారనమాట. లగేజ్ దింపిన తర్వాత అప్పుడు ఇది చూడండి ఫ్రెషెస్ ఎలా అయిపోతుంది. వెళ్ళిపోతున్నారేమో అని వాళ్ళు లగేజ్ పెట్టేసిన తర్వాత అప్పుడు మేము సరే అరవకూడదు అలా ఎవరైనా వస్తే. రీవా ఫ్రెషెస్ భయపడిపోతున్నాయి, ఎందుకంటే వాళ్ళు అనుకుంటున్నారు మమ్మీ అందరూ వెళ్ళిపోతున్నారేమో అని. వాళ్ళని తీసుకొని నేను లాస్ట్లో దిగుతాను యాక్చువల్లీ.